ނައިފަރު ޖުވެނައިލްގެ ޅަވިޔަނި ޓާޓަލް ފެސްޓިވަލްގެ އެންމެ ޝައުގުވެރި ބައެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ފާހަގަކުރާނީ މި ފެސްޓިވަލްގަ ބައިވެރިވި ސްކޫލްތަކުގެ ދަރިވަރުންގެ މެދުގަ މި ކުރިޔަށް ގެންދިޔަ ވެލާ ކަހަނބު ތައްޔާރުކުރުމުގެ މުބާރާތް. ވެލިން ތައްޔާރުކުރަން މިޖެހެނީ މި ސަރަހައްދުން ލިބެން ހުރި ވަސީލަތްތައް ބޭނުންކޮށްގެން މޫދު ލޮނު އަދި މި ސަރަހައްދުގަ ހުރި ބައެއް ގަސްތަކުން ވެއްޓިފަ ފައިބާފަ ހުރި ފަތް، ފިތުރޯނު އަދި ހަމަ އެއާއެކީގެން ދިއްގާ ކަހަލަ ބައެއް ކަހަލަ ގަސްތަކުން ފައިބާފަ ހުރި ފަތް. ދެން ހަމަ މައިގަނޑު އެއްޗެއްގެ ގޮތުގަ ދޮންވެލި ބޭނުންކޮށްގެން މި ފެސްޓިވަލްގަ 13 ސްކޫލަކުން މި ހަރަކާތުގަ ބައިވެރިވި. 45 މިނެޓުގެ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވަރަށް ފުރިހަމަޔަށް ދަރިވަރުން ވެލާ ކަހަނބު ތައްޔާރުކުރި ތައްޔާރުކުރުމަކީ މުޅި ފެސްޓިވަލްގެ އެންމެ ބޮޑު ސަމާލުކަމެއް، އެންމެ ބޮޑު މަގުބޫލުކަމެއް ހުއްޓިގެން ދިޔަ ހަރަކާތުގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ. ފެށިގެން ގޮސް ނިމެންދެން ފެސްޓިވަލްއަށް ހާޒިރުވި ފަރާތްތައް ބަލަން ތިބި އަދި ފޯރިދިން އަދި މުބާރާތެއްގެ ގޮތުގަ ކުރިއަށް ގެންދިޔައީމަ އޭގެ ސަމާލުކަން އިތުރަށް ބޮޑުވެގެން ދިޔަ ކަމެއް ގޮތުގަ އަދި ދަރިވަރުން ވެސް އެންމެ ޝައުގުވެރިކަމާއެކީގަ ކުރި ބައިވެރިވި ހަރަކާތެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ ވެލާ ކަހަނބު ތައްޔާރުކުރުމުގެ މި މުބާރާތް. ހާއްސަ ގޮތެއްގަ މި ފެސްޓިވަލްގެ މައިގަނޑު އަމާޒަކީ ވެސް ވެލާ ކަހަނބު ހިމާޔަތްކުރުން ކަމަށް ވާތީވެ، މި ފެސްޓިވަލްގެ އެންމެ ހާއްސަ ބައެއްގެ ގޮތުގައި ހަމަ ގައިމުވެސް އަޅުގަނޑު ފާހަގަކުރާނީ މި ހަރަކާތް ނުވަތަ މި މުބާރާތް. ވަރަށް ސަޅި.